자, 야구에 있는 점심 브런치. 안녕하세요. 전 진행을 맡은 도상현 기자입니다. 오늘은 어제에 이어서 오늘도 역시 이제 안치홍 위원님 나오셨습니다. 안녕하십니까? 오늘도 시작과 함께 또 이제 팬 여러분들에게 또 이렇게 애교와 함께 또 시작을 하시는 또 안치홍 위원님이신데, 자, 오늘도 역시 이제 많은 분들께서 또 시작부터 함께 하십니다. 어서 오십시오, 여러분들. 지금 뭐 무슨 의미가 있겠냐님. 안녕하세요. KBO 흥행을 위해서는 롯데 기아가 치고받는 모습이 더 흥미진진하지 않을까 싶기도 했다. 이런 얘기 하셨는데, 어제 사실은 진짜 롯데 자이언츠와 기아 타이거즈의 경기, 이 롯데가 과연 10연승을 할 수 있을 것이냐 없을 것이냐 그 갈림길에 있어서 거기다가 이제 선발 투수가 이제 나균환 선수였기 때문에 저도 그렇고 뭐 이제 위원님도 그렇고 그래도 나균환 선수 대 윤영철 선수가 물론 잘하지만 그래도 조금 기울지 않을까 했었는데, 야, 이 기아 타이거즈의 또 이 저력이 확실히 좀 있었습니다. 요거는 저희가 주제 1번에서 롯데 입장에서 네. 롯데 입장에서 참 이 얘기가 진짜 맞는 것 같아요. 네. 소문난 잔치에 먹을 거 없다. 어제 누가 봐도 많은 것들을 이뤄낼 거라고. 그쵸, 롯데 입장에서 확률상. 네. 최근 뭐 분위기, 그리고 9연승 중 에이스 나균환 등판, 기타 등등 뭐 다 이제 10연승을 다 가리키고 있었는데. 근데 뭐 택도 없어. 그러게. 이래서 야구가 그런 것 같아요. 그러니까요. 그런 것 같아요. 맞습니다. 지금 엔지리님, 안녕하세요. 상현치용님 너무 재밌고 정말 미국 밤 9시 매일 깔깔거리면서 보고 있어요. 한국 야구가 메이저리그보다 훨씬 재미있네요. 물론 제가 응원하는 MLB팀이 바닥이라 그런지 유튜브 하이라이트로 보는 한국 야구 응원해요 하셨는데, 제가 저분이 그 버지니아에 사시는 분이에요. 잠깐만, 난 거긴 잘 몰라. 네네. 그럼 어디 근처야? 워싱턴 쪽. 워싱턴. 네. 그래가지고 자주 저희 이제 메이저리그 방송할 때도 이제 찾아오셨었는데, 지금 한국 야구가 메이저리그보다 재밌다. 물론 안충 의원님 맨날 그러잖아요. 뭐 수준을 떠나서 재미 여부로만 따지면 이 전 세계에서 저희 KBO 리그를 따라올 수 있는 리그가 드물다고 생각해요. 내 지인들도 다 그래. 한국 야구가 제일 재밌다고. 왜 재밌냐? 뭐가 재밌냐? 졸라 못한대. 그래서 재밌대. 팩트구나. 못하는 건데 재밌게 못해야지. 못해. 그러니까 재밌는 거야. 재밌게 못한, 그 맛있게 맵다, 이런 얘기가 있잖아요. 한국 야구는 약간 못하더라도 재밌게 못하는 이런 느낌. 또 얘기를 또 말씀드립니다. 우리나라는 또 이제 막 욕도 하고, 막 팬들이 막 이러면서 그렇게 재밌게 보는 거지. 그러게요. 하필 나균환 차례에서 연승 끊긴 게 아쉽습니다. 근데 7회 김진웅 올린 거 좀 이해 불가다. 이런 얘기 하셨는데, 사실 나균환 선수 어제 경기에 있어서 이제 기아 타선이 뭐 잘 친 것도 있겠습니다만 또 평소 좀 달랐던 점이 있다고 보세요. 어떠셨어요? 아니 뭐 롯데 항상 질 때 보면은 말도 안 되는 운영. 정말 예상을. 근데 어제는 나균환 선수가 초반부터 좀 무너졌었잖아요. 생각해 보면. 어제 얘기하기 전에. 어제 계속 4대 0까지 봤어요. 그러고 나서 나는 이제 오늘 좀 어렵겠다 이렇게 생각했거든. 3대 0까지인가였겠구나. 최영우가 2타점 쳤을 때. 그렇죠. 어제 제구가 안 되더라고. 볼넷 허용이 사실 박찬호 승부도 볼넷이 나가면 안 되는 타자였는데, 그렇죠. 볼넷이 되고 볼넷이 좀 많았어요 어제. 그러니까 투수는 항상 그날 그 등판 때마다 몸 상태 변화가 있는 것 같아. 네네. 그거를 빨리 캐치를 하고 본인 것으로 찾는 것도 이제 정말 프로페셔널한 그런 자세가 아닐까 싶어요. 그렇습니다. 어쨌든 저는 근데 그런 반응이 있었어요. 어저께 제가 보니까 그 롯데 자이언츠 구단 측에서 사직구장 무료 개방하고 이제 구장에서 경기 볼 수 있게 또 하는 이벤트를 열었더라고요. 그래서 이제 팬 여러분들께서도 많이 방문을 하셨었던 것 같은데, 어차피 연승이 깨질 거면 나균환 차례에서 깨지는 게 낫다. 왜냐면 민심이 좋잖아요, 나균환 선수는. 근데 만약에 어제 그 경기를 똑같이 스트레일리나 반스가 했었으면은 쟤네들 당장 돌려보내라고 그랬을 텐데, 그나마 이제 나균환 선수가 또 그동안 또 잘해준 게 있고, 또 한 번 이제 끊길 때 됐다, 아니면 또 한 번 부진할 때 됐다, 이렇게 생각하시는 분들이 그래도 꽤 많아가지고 분위기가 그래도 어저께 연패 끊긴 거에 비해서는 좀 나쁘지 않다라는 생각이 저도 했습니다. 네. 전혀 걱정하실 거 없어요. 전혀 걱정하실 거 없어요. 롯데가 어제도 어제 제가 저녁 때 이제 미팅했던 그 자리에 롯데 팬이 진짜 완전 롯데 팬이 있거든. 롯데 팬 여러분 진짜 숨어 있다가 다들 나오셨더라고요. 네, 그래서 어제 딱 그러더니만 오늘 이겨서 위닝만 하면 돼요. 지금 우리가 1위야 2위야 막. 아직도 1위에요. 몇 년 동안 계속 8등 9등에서만 보다가 지금 여유 있다고 하시니까 진짜로 많이들 좀 여유를 즐기시고, 롯데 팬들 지금도 사실 기대 이상으로 잘하고 있는 거 사실이잖아요. 그렇죠. 네, 그러니까 지금도 얼마든지 좀 누리시고 또 응원 많이 해주시고, 나중에 이제 또 5위권 밖으로 밀려나면 그때 이걸로 막 또
깔 거 있으면 깝시다. 그렇죠, 그렇죠. 네. 좋습니다. 지금 뭐 이제 이 어린이날 시리즈, 그러니까 5일, 6일 뭐 요때 폭우가 온다 그러더라고요. 그래가지고 그냥 비도 아니고 폭우요. 폭우래요, 폭우. 전국적으로 폭우래요. 그러니까 이게 어린이날이 사실은 참 이제 야구 팬 여러분들, 그리고 특히 이제 어린이 팬들에게 있어서는 굉장히 또 중요한 날인데, 맞아요. 일단은 좀 날씨가 안 좋다는 소식은 지금 이제 댓글창에서도 또 얘기를 해주셨습니다. 맥콜러버님, 삼성, 한신, 세인트루이스, 토론토, 콜로라도는 다 속았습니다. 오승환을 선발로 썼어야 얘기하셨는데, 요 얘기는 저희가 또 일단 이번 주제에서 또 얘기를 해드리도록 하겠습니다. 도기자님 KT 팬이셨나? 뭐 KT 롤스터 엠블럼 하셨는데, 맞습니다. 제가 지금 그 야구도 제가 뭐 물론 좋아하지만 야구 뭐 KBO나 뭐 이제 MLB 메이저리그도 좋아하지만 제가 요즘에 이제 지난해부터였죠. 지난해부터 이제 이 롤 보는 재미에 빠져가지고 게임 리그 오브 레전드 거기에 빠져가지고 좀 자주 좀 다니고 있습니다. 알아보시는 분들도 있네요. 네. 이게 그 마크야? 네, 마크. 구단 마크. 그 선수도 알아? 너 웬만한 롤 선수는 거의 아, 다 알죠, 다 알죠. 윌러? 윌러 알죠, 윌러 알죠. 잘해요? 잘해요. 어떻게 하세요, 의원님이? 거기까지. 오케이, 알겠습니다. 그리고 지금 이제 댓글창에서 또 이제 물어보시는 분들 또 계시는 것 같아요. SSG 얘기 또 물어보시는 분들 많으신데, 오늘 그 방금 전에 제가 들었거든요. 이 로에니스 엘리아스 선수와 또 이제 SSG 랜더스가 또 계약을 했습니다. 이 선수 누구냐고 또 이제 궁금해 하시는 분들 또 있는데, 야, 54만 달러구나. 제가 계약금 얼마인지 궁금했었는데, 이 로에니스 엘리아스 선수 지금 35살이거든요. 근데 요 선수 제가 메이저리그 데뷔했을 때부터 봤었던 선수예요. 일단은 SSG 팬 여러분들께서는 재고 문제 때문에 걱정하실 일은 없을 것 같다라는 생각이 좀 듭니다. 그러니까 메이저리그 데뷔했을 때에도 이 9이닝당 볼넷이 3개대에서 끊었거든요. 3점대에서 끊었거든요. 그러니까 개구가 일단은 굉장히 좀 안정되어 있고, 이 평균 구속도 그때 선발 뛸 때는 92마일 정도였으니까 페스티벌 구속도 뭐 한국 기준으로 나쁘지 않은 편이고, 여기에 이제 커브 던지고 체인지업 던지고 요런 선수이기 때문에 저는 이 선수를 영입했다는 얘기 듣고, 지금 사실 대체 외국인 구하기가 힘든 시기잖아요. 이걸 어떻게 구했대? 이 얘기를 생각을 했는데, 트레이 힐만 컨설턴트가 보유하고 있는 네트워크를 통해 야, 역시 이거 보고 역시 네트워크가 중요하다 이런 생각을 전 했거든요, 위원님. 이거 진짜야? 뭐가 진짜예요? 진짜 힐만이 저거 해가지고 한 게 맞아? 구단이 그렇다는데, 그리고 저는 이 선수가 지금 대체 외국인급으로 지금 올 수 있는 급 이상이라고 저는 생각을 하기 때문에 좀 신빙성이 있다고 생각을 하거든요. 네. SSG 팬들은 기분 좋은 소식인 거네. 일단 뭐 힐만을 이제 다시 영입한 이유가 바로 이런 거죠. 외국인 선수 영입, 그리고 뭐 해외 전운지 이런 것들, 그런 정말 중요한 것들, 그리고 외국에서 일어나는 일들을 힐만이 이제 컨트롤할 수가 있으니까 그건 바값한 거네요. 그쵸. 말씀하신 것처럼 뭐 나이가 조금 있기는 합니다. 지금 이제 뭐 댓글창으로 나이는 좀 있네요. 이렇게 얘기를 해주셨는데, 지금 어떻게, 왜 왔지? 제가 또 그런 생각을 해봤어요. 그래가지고 뭐 나이도 있겠지만, 지금 마이너리그에서 5점대이긴 하거든요. 트리플 A에서 5점대인데, 이게 그 볼넷과 삼진 비율 있지 않습니까? 볼넷과 삼진 비율은 지금 삼진 18개 잡을 때 볼넷 5개밖에 내주지 않았으니까, 여전히 그래도 삼진 잡는 능력은 있고, 또 이제 제구도 나쁘지 않은데, 한국 프로야구에 오면 그래도 어느 정도는 해줄 수 있을 것 같은데, 저는 이 정도로 일단은 좀 평가를 해드릴 수 있을 것 같습니다. 뚜껑 열어봐야 돼. 그건 그래요. 옛날에 아마 두산 팬들 아마 그게 있잖아, 반슬라이크. 그래. 그 다저스에 있었던 애. 다저스에서. 중간에 왔지. 맞아요. 그 류현진 선수랑 같이 뛰었었던 중간에 애잖아요. 와서 그때 이제 그 KBS에서 내가 일할 때 그 합의 판정이라는 프로그램이 있었어. 이거 터는 거. 반슬라이크 영입을 한 거야. 지금 이 선수 영입한 것처럼. 근데 그랬어. 올해 안에 간다. 대체 미친놈이지 나도. 까보지도 않고. 올해 안에 간다. 이제 두산 팬은 난리가 난 거야. 이제 죽인다고. 안치홍 하차해라. 하차하면은 괜찮아. 하차하면 그만두면 되니까 죽인다. 뒤에서 치면 나다. 뭐 기타 등등. 막 나온 거야. 근데 진짜 2달도 안 돼서 갔어. 그래, 맞아. 엄청 못했잖아요. 1할 때 치고 갔던 걸로. 그래서 날 영입하라고 두산에서 팬들이 정말 외국인 전용 스카우트로 영입을 해야 된다. 근데 내가 왜 그런 얘기를 했냐면 그냥 정말 가볍게 던진 얘기인데 과연 현역 메이저리거가 KBO 리그에 와서 열심히 할까? 올 라는 정도면 의문이 든 거야. 걔는 거기서 뛰고 있었잖아. 류현진 선수가 던질 때도. 그러니까 이게 과연 열심히 할까? 완전 관광 오지 않을까? 막 이런 생각을 그런 부분이 좀 던졌는데 가볍게 던졌는데 일단은 굉장히 진지하게 받아들이셨고
결과론적으로는 내 말이 또 맞아가지고 되게 웃기게 해프닝이 됐어요. 그러네. 예. 근데 일단은 뭐 이제 구단에서 발표하기로는 다양한 루트를 통해 기량적으로도 인성적으로도 양호하다는 평가를 받았고 지금 에레디아 선수가 시애틀 시절에 또 같이 뛰었거든요. 그래서 착하고 선한 성격의 선수이고 정서적으로 안정된 성향을 보유한 선수다. 이런 얘기를 했는데 얼굴 보세요. 착하게 생겼잖아. 어때요? 좀 순둥순둥하게 생기지 않았어요? 너 자꾸 외모 갖고 그러지 마. 진짜. 죄송해요. 어쨌든 저는 엘리아스 선수 잘할 거라고 또 생각을 합니다. 일단은 나중에 어떻게 될지 좀 봐야 돼요. 나도 여기 이제 브런치에서 영입할 때 뭐 다양한 네트워크를 통해서 영입을 했겠지. 속았잖아요. 이창규가. 속았잖아요. 지금 후회하고 있잖아. 속았잖아요. 이 새끼 내보내야 되는데 내보낼 수도 없고 좀 마땅한 스토킹 1회 출연으로는 알 수 없는 이거 내보내야 되는데 지금 마땅히 중간에 들어올 놈도 없고 해가지고 그치. 저희 지금 이창규 담당자랑 저랑 그런 사이입니다. 내 이름 얘기하지만 오늘도 또 나왔습니다. 자 그러면 이거 첫 번째 주제로 일단 좀 넘어가 보도록 하겠습니다. 지금 풍일사령님 한유섬 선수 부진에 대해 얘기해 주세요 하셨는데 저희가 사이사이에 또 이제 Q&A 시간에 또 얘기를 잠깐 또 드리도록 하겠습니다. 자 어제 경기 이 아기호랑이 윤영철 선수가 마침내 데뷔 첫 승을 신고를 했습니다. 그 상대가 누구냐? 이 무너지지 않을 것 같았던 기세의 롯데 자이언츠를 상대로 또 첫 승을 또 거뒀습니다. 5이닝 동안 5피안타, 삼진 3개 잡으면서 1실점 77구로 또 끊어줬는데요. 1회에 안건수 선수 삼진으로 시작하면서 11구 만에 기분 좋게 첫 이닝을 또 마무리를 지었죠. 이 말로 위기에서 2회 때 말로 위기가 있었습니다만 슬라이더로만 이학주 선수를 상대로 3구 삼진 딱 잡아내면서 무실점으로 맞췄는데 이날 경기 최고의 고비였었던 것 같아요, 위원님. 어떻게 보셨습니까? 일단은 나는 그 석점을 뽑아냈던 게 가장 큰 것 같아. 이 젊은 선수한테 팽팽한 0대0 승부에서 호투를 바라기에는 좀 무리수가 있는 것 같고. 네네네. 어쨌든 뭐 마음 같아서야 항상 등판 때마다 선취점 뽑아주고 싶은 마음이야 당연히 선수들이 그렇죠. 왜 없겠어요. 네. 그건 당연한데 투구 내용 자체가 달라져. 완전히 달라져. 윤영철 선수도 처음보다 지금이 더 여유가 있어지는 게 최근에 승도 챙기고 있잖아. 그렇죠. 네. 근데 이게 결국 선취점을 뽑아주니까 이 친구가 가지고 있는 장점인 타자를 이렇게 살살 이렇게 속가내는 요런 걸 되게 원래 고교 시절부터 그렇게 던졌던 투수인데 그 장점이 지금 계속해서 통하는 거야. 그러니까 처음에 프로 첫 등판했을 때는 사실 긴장도 많이 되고 그렇죠. 고척에서 던질 때도 보니까 막 본인의 장점인 제구가 아예 벗어나는 공들도 많았고 이게 영역회가 왜냐 19살 이제 18살 선수인데 그렇죠. 고졸 신인인데 어떻게 그렇게 던지냐고. 근데 금방 이제 프로에 적응을 했고 또 역시나 그 득점 지원이라는 투수한테 큰 힘을 그렇죠. 받으니까 무럭무럭 성장을 하고 있다. 기아 진짜. 타이거즈 팬들은 저는 개인적으로 젊은 선수들이 지금 주축을 많이 이루고 있잖아요. 그렇죠. 특히 마운드 쪽 보면은 뭐 양현종 선수가 있기는 하지만 중간으로 넘어가면은 타 젊은 선수 정혜영부터 해서 불펜이 좀 다소 좀 흔들리고 있죠. 뭐 김기훈도 그렇고 하여튼 그 세대 교체도 잘 이루어지고 있고. 네. 기아가 일단 어제 그 경기 한 경기 잡은 거는 저는 되게 크다고 봅니다. 맞습니다. 그러니까 맞습니다. 5연승 이후에 화요일 경기에 진 거죠. 그렇죠. 연승이 끊겼죠. 그렇죠. 근데 오늘 바로 또 어제 경기 바로 또 잡아냈잖아. 뭔가 조금씩 그 힘을 발휘하고 있는데 여기에 이제 김도영의 나성범의 합류까지 딱 하면은 진짜 김종욱 감독이 좀 그 그린 시나리오대로 이제 시즌 중후반에 뭔가 탄력을 받을 수 있는 뭐 이런 걸 좀 구상하고 있지 않을까. 그렇습니다. 지금 이제 맥콜러버님이 장원삼 선수 느낌이 좀 나요. 이렇게 얘기를 해주셨는데 이게 이 윤영철 선수가 드래프트 될 때, 그러니까 이제 지명될 때 당시 평가도 사실 그랬잖아요. 이제 이 선수는 완성도가 높다. 당장 1군 무대에서 기용을 하더라도 경기를 운영할 수 있는 능력을 갖춘 선수다 이런 얘기를 했었는데 저는 어제 경기를 보면서 물론 지금 이제 구속 얘기하시는 분들도 지금 채팅창에 많이 있습니다. 어제 77개의 공을 던지면서 뭐 34개가 페스트볼이었죠. 그리고 이제 슬라이더가 32개 그리고 체인지업이 11개였는데 페스트볼 최고 구속이 시속 139km. 사실 국내 이제 선수들도 구속이 많이 빨라졌잖아요. 그러니까 139km면 사실 빠르다고는 할 수 없는 좀 느린 볼을 이제 던지는 선수인데 구속이 좀 느리다고 이제 평가를 할 수 있을 것 같은데 제구면에 있어서 어제 경기는 굉장히 좋았다는 생각이 좀 듭니다. 구속은 아무 의미 없습니다. 아무 의미 없어요. 진짜로. 아예 진짜 넘사벽으로 오타니처럼 아니면 뭐 최근에 이제 뭐 안우진이라든지 155km 이런 공들은 진짜 잘 많이 못 본 공들이기 때문에 위력이 배가 되는데 어설프게 140km대 공들은 다 똑같아. 크게 그렇게 위압감이 없어 타자들한테. 근데 그래서 나는
뭐 최고 구속이 139면은 평균이 뭐 한 135, 136 이 정도 나왔다는 얘기잖아요. 그렇죠. 최고가 그죠? 이 정도니까. 네. 그러면은 뭐 구속으로 한번 보면 뭐 유의관하고 별 차이가 없는 거야. 그러네. 다름없는 거야. 근데도 이렇게 잘 던지잖아. 그러니까 투구는 구속이 다가 아니라는 거를 알고 계시면은 그래 윤영철 선수가 그걸 또 보여주고 있는 것 같아요. 점점 스트라이크 존에 적응해 가고 있다고 인터뷰 때 말하더라고요. 민들레 오빠님께서 또 말씀을 해주셨고 어쨌든 이제 윤영철 선수가 이 빠르지 않은 공임에도 불구하고 어제 경기 좀 공략하기 어려웠었던 이유 물론 이제 김민석 선수에게 또 적시타 하나를 허용하긴 했지만 굉장히 그래도 1실점으로 5이닝을 잘 막았다라는 거 일단은 뭐 좀 높게 평가를 해야 될 것 같아요. 네. 위기 관리가 그 경기 운영 능력이 좋다라는 거는 주자가 나갔을 때 드러나요. 위기. 네네. 주자가 뭐 한 명이든 두 명이든 나가 있을 때 과연 본인 페이스대로 투구를 할 수 있느냐. 이걸 이제 높게 보는 거거든. 대부분 보면은 이제 우리나라 선수들 또 젊은 투수들 이런 투수들 보면은 주자 나가면 막 흔들리는 경우가 그렇죠, 많잖아요. 네. 세 포지션 동작에서. 근데 윤영철은 그런 게 없다라는 거죠. 그러니까 그게 높게 평가가 됐기 때문에 1군에서 지금 즉시 전력감으로 평가를 받고 있고 또 기용이 되고 있고 성과도 올리고 있고 기아는 정말 좋은 선수 영입했다. 아 그러게요. 지금 이제 봄날님이 약간 웃음이나 와다 느낌의 선수가 KBO 리그에 나왔다. 연착하면 이런 유형은 롱런이다. 이런 네. 얘기 해주셨어요. 아까 보니까 장원삼 느낌 난다고 하는데 원삼이하고는 또 달라. 장원삼은 140km 중후반을 때려. 아 그렇죠. 이제 전성기 때는 또 그랬었죠. 네. 약간 느낌이 좀 다르긴 한데 그만큼 제구가 좋은 투수라는 거는 점은 이제 그런 공통점이 있는 거고. 이런 유형들 일본 야구에 굉장히 많았잖아요. 저는 딱 기억나는 선수 스기우치 도시아 선수 뭐 이런 선수들 그죠? 스기우치 와다가 좀 비슷하고 우스미는 조금 다르고 조금 더 힘이 조금 더 있고 그런 느낌이고. 근데 점점 그 와다 같은 느낌의 투수들도 일본에서 많이 지금 보이질 않고 있죠. 그렇죠. 점점 이제 구속이 낮은 선수가 좀 사라지고 있죠. 점점 잘 안 보이고 있죠. 말씀하신 것처럼. 그러니까 야구의 트렌드가 지금 현대 야구가 많이 바뀌어가죠. 굉장히 스피드하게 투수의 구속뿐만이 아니라 경기 룰 진행조차도 엄청 지금 빨라지고 있잖아요. 그런데 우리나라도 조금씩 이제 뭔가 조금 바뀌어가고 있으니까 네, 하여튼 뭐 갑자기 또 세계적인 야구 얘기로 또 그러네. 했는데 어쨌든 저 윤영철 화이팅. 네. 민들레 오빠님 올 시즌 잘 지내면서 운동하면 구속도 어느 정도는 또 따라오지 않을까 싶습니다. 아직 이제 19살 굉장히 어린 선수잖아요. 이제 아직까지 신체적인 성장이 끝난 선수가 아니기 때문에 말씀하신 것처럼 이제 구단의 체계적인 이제 관리를 받고 또 덩치도 좀 커지고 이러다 보면 구속도 어느 정도 늘어나지 않을까. 조금 지나면 선수들 보면은 신인 때와 20대 중후반으로 가면 갈수록 선수들 다 몸이 이렇게 돼. 그래요. 맞아요. 이게 살이 찌면서 살이 그냥 찌는 게 아니라 키우는 거죠. 그러니까 빵이 커진다고 하잖아요. 성장이 되면서 음식도 잘 먹고 관리가 잘 되고 좀 규칙적인 생활들만 이렇게 하고 하다 보니까 몸이 좋아지는 거죠. 윤영철도 몸이 더 좋아질 거니까 그때 되면 이제 구속이 더 빨라지죠. 윤영철 선수 아직까지는 좀 호리호리하다는 인상이 조금 있어요. 그죠? 애기지, 애기. 네, 맞습니다. 지금 김서현, 김민석, 윤영철 다 1군에서 자리 잡은 느낌 또 이런 얘기 해주셨는데 올해 신인 선수들 바로 활약하는 선수들 꽤 있네요. 얘기를 해주셨는데 지금 이제 드러나는 선수들이 지금 이 세 선수가 굉장히 좀 많이 주목을 받고 있지만 그렇죠. 제가 볼 때는 키움의 김동헌이라는 포수. 그렇죠. 윤영철 선수와 배터리로. 이 선수 나 깜짝 놀랐어요. 0대0 선발 포수로 나왔는데 0대0이면은 경기 후반 되면 이정하고 바꿔줘야지. 맞아요. 안 그러더라고요. 끝까지 가더라고요. 그러니까 이 친구 그래야 돼. 나무 위키랑 막 이렇게 막 조사를 해봤어. 막 봤더니만 그 팀을 그러니까 선수단 이렇게 아우르는 힘, 리더십이 있다. 이게 되게 높게 평가받는다고. 나와 있더라고. 아니 고졸 선수가 이렇게 프로에 딱 데뷔해가지고 쫄지 않고 자기 거 하기도 바쁜데 다른 것까지 챙길 수 있다는 게 일단은 뭐 대단한 선수. 김동원 선수도 저희가 어저께도 또 말씀을 해드렸었던 것 같은데 어쨌든 이렇게 신인 선수들 특히 이제 도드라지는 신인 선수들이 또 많이 나오고 있다라는 거 굉장히 또 좋은 것 같습니다. 예. 여기서 또 그 거론을 좀 해줘야죠. 누구? 우리가 송영진, 이로운 이런 선수들. 맞네. 또
일단 그 정도까지는 제가 지금 알고 있어요. 저도 그렇습니다. 보고 있으니까 더 많은 선수들이 신인 선수들이 또 1군에서 좀 많이 좀 선을 보였으면 좋겠어요. 맞습니다, 네. 맞습니다. 올해 신인 중에 또 박명근도 매우 인상적이라고 또 진짜 먹거리 죄송합니다, 네, LG 팬들. 지금 뭐 탑이지 뭐. 너무 잘하고 있죠. 맞습니다. 그러면, 그러니까 이렇게 신인 선수들이 잘해주고 있는 게 리그의 활력소가 당연하게도 될 수 있을 것 같은데 이게 기아 팬 여러분들께서는 이제 김서현 선수 이제 최근에 데뷔했을 때 조금 이제 아쉬워하시는 이 목소리도 살짝은 있었잖아요. 아, 뭐 저기 누가 심준석 선수가 미국 안 갔으면 김서현 우리가 뽑는 건데 이런 얘기하면서 괜히 윤영철 선수도 신경이 좀 쓰일 수 있었을 것 같은데 확실히 왜요? 뭐요? 하나 문현빈도 얘기해달라고요? 아니 지금 제가 하는 얘기에 좀 집중을 해주세요. 신인 선수 한 명 우리가 또 뺐잖아. 그래 문현빈 선수도 잘하고 있는데 어쨌든 지금 그 얘기 좀 해주세요. 김서현 선수랑 또 비교하자면 어떻게 누구랑? 보시는지. 나 이럴 때마다 진짜 누구랑? 진짜 어른이라 제가 참아요. 아니 윤영철 선수 우리 얘기하고 있었잖아요. 왜 이래? 김서현? 예. 어우 열받아. 김서현 나는 수비로 처음에 개막 엔트리 안 넣었어. 예. 김서현은. 예. 아니 저런 투수가 뭐 김서현 선수를 높게 평가하는 것도 있지만 나 얼굴 빨개졌네. 하나 가지고 있는 풀에서 이게 왜 김서현 왜 빼지? 예. 저만한 공을 던지는 선수가 하나에 누가 있다고? 네. 그래서 약간 엄청 그때 막 수배로 막 욕하고 있을 때였는데. 네. 그때 김서현도 가만 냅두면 잘해. 네네. 나는 그래서 이게 가만 내비두면 좀 잘할 선수들이 좀 많이 있는데 왜 이렇게들 붙잡는 거야? 저 얼굴이 빨개졌어요. 제가 지금 저 카메라를 이렇게 보면서 모니터링을 하면서 이제 방송을 하는데 얼굴 뭘 더워야. 아니 그러니까 너 덥냐고 왜 이렇게 애가 후끈후끈해? 땀나. 너 무슨 생각하니? 너 땀나. 무슨 생각하는 거야? 웃겨. 그래 알겠습니다. 넘어가겠습니다. 승패 예측으로 저희가 넘어가 보도록 하겠습니다. 저희가 오늘 이제 첫 번째 주제에서 이제 승패 예측을 좀 해보도록 하겠는데요. 오늘 저희가 선정한 경기 롯데와 기아입니다. 비가 안 온다면 이 경기 또 치를 수 있을 것 같은데 왜냐면 제가 남부지방에 지금 약간 좀 비가 오고 있다고 뭐 제주도 쪽에 좀 비가 오고 있다고 이런 얘기가 또 오늘부터? 올라오고 있다 그래가지고 이런 얘기를 들었는데 오늘 어쨌든 경기가 치러진다면 이 스트렐리 선수와 또 양현종 선수의 맞대결이 또 열릴 예정입니다. 지금 1승 1패 이 양 팀이 3연전을 지금 한 경기씩 나눠 가진 상황인데 위원님께서는 이 경기 또 어떻게 보고 계시는지 또 궁금합니다. 어떻게 생각하세요? 현종이. 오늘 이제 양현종 선수. 네. 갈아탔어. 현종이. 롯데자이언츠에서 이제 개로. 네. 어떻게 좀 보세요. 네. 나는 기아 흐름도 너무 좋다고 봐요. 그리고 스트레일리가 예전만 못하잖아. 그래서 그 정도의 지금 신뢰를 쌓지를 못하고 있는 거 확실한 것 같아요. 구위도 많이 떨어져 있고. 그리고 어제 일단 어느 정도 그 타선이 두 자릿수 득점을 하면서 좀 다시 또 올라왔다. 올라왔다라는 거를 어제 경기에서도 증명을 해보였고 또 양현종 선수는 컨디션이 최근에 좋아. 직전 등판인가? 148km, 149km 막 이렇게 던지더라고. 엄청 좋더라고. 잠실에서 던질 때. 그렇습니다. 그래서 양현종의 컨디션은 상당히 좋구나. 그래서 저는 오늘은 이제 기아로. 네. 그래요. 뭐 저녁부터 비 온답니다. 이런 얘기도 있고 광주 지금 우남동에서 시청하고 계시는 배짱이 넘버원님 계십니다. 구름은 있는데 아직 비는 안 온다고. 이게 저녁 때는 어떻게 될지 모르겠지만 이제 아직까지는 뭐 비가 안 오고 있으니까 말씀을 드리자면 확실히 어제 경기에서 이제 기아 타선이 또 한번 또 살아난 게 굉장히 크게 작용을 하는 것 같아요. 거기다가 이제 스트렐리 선수. 근데 저는 스트렐리 선수가 반등을 해줘야 되는 타이밍이라고 생각을 하거든요. 언제까지 기다려줄 수는 없다. 스트레일리, 반즈 진짜 둘 다 정신 차려야 돼. 진짜 집합 한번 해야 돼 진짜. 그쵸? 얘네 둘만 잘하면은 뭐 진짜 지금 뭐 더 기대할 게 뭐가 있어 롯데가. 그렇죠. 어제 봐봐요. 어저께 만약에 나균환 선수가 아니라 스트레일리 반지였으면은 큰일 났다니까. 어제? 근데 오늘은 이제 좀 잘 던져줘야 될 필요가 있어 보입니다. 요즘에는 또 이제 중간 투수들 불펜 운영에 따라서 경기 결과가 달라지기도 한다. 두 팀 다 화력은 있으니까 이 역전승 사실 역전승 1위 팀이 올 시즌 롯데거든요. 이 가운데에서 이 불펜이 조금 약한 게 기아 타이거즈 지금 이제 현실이기 때문에 선발 매치업에서는 양현종 선수가 우위. 불펜 싸움에서는 롯데자이언츠가 우위이기 때문에 요 차이도 또 어떻게 끌고 갈지 저희가 또 일단은 좀 봐야 될 것 같습니다. 자, 그럼 저희가 이제 또 댓글 한번 또 소화를 해 보도록 하겠습니다. 아까 이제 위에서 이제 이 질문해 주셨던 SSG 랜더스 팬분 계셨죠? 제가 그 기억하고 있거든요. 한유섬 선수 왜 이렇게 요즘 부진하냐고. 이럴 때도만. 네. 추신수 선수하고. 뭐 추신수 선수야 이제 뭐 출루라도 이제 계속 하고 있으니까 뭐 괜찮아 하시는 것 같은데 한유섬 선수 부진은 조금 심각한 수준인 것 같아요. 이게
그러니까 이건 뭐 답 정확한 답을 모르겠어. 왜냐면은 그동안에 계속 지금 몇 년 동안에 그 뭐 평균 이상 해오던 그런 선수인데 네네. 이게 갑자기 그냥 이렇게 확 떨어져 버리니까 뭐 특별한 부상이 있는 것 같지는 않고 네. 일단 좀 글쎄요. 근데 그게 진짜 야구 선수 그 타자들이 어려운 것 중에 하나가 시즌 초반에 부진해버리면은 이거를 다시 좀 역전할 수 있는 그게 굉장히 어려워. 지금 성적이 말씀하신 것처럼 타율이 1할 7푼 9리, OPS가 0.487이에요. 그러니까 아까 추신수 선수랑 제가 비교를 해드렸잖아요. 근데 추신수 선수는 출루율이라도 엄청 높기 때문에 이게 막 그렇게까지 타율이 낮아도 문제라는 생각이 많이 안 드는데 지금 홈런도 아직까지 하나도 없고 좀 그러네. 많이 부진합니다. 삼진 24개, 이제 볼넷 8개. 볼넷 8개니까 볼선비도 지금 또 완전히 무너지는 상황. 뭔가 좀 약간 변화를 좀 줄 필요가 있을 것 같은데요. 이 정도의 성적이라고 하면은 본인도 굉장히 부담될 거야. 네. 본인도 굉장히 부담될 거야. 근데 또 이 선수가 라인업에 있고 없고의 차이는 또 굉장히 크니까 그렇죠. 감독이 좀 고민이 될 것 같은데 어떤 기술적인 문제를 여기서 논하기에는 어려움이 있어요. 약간 그 심적으로 한번 좀 이렇게 좀 그 리커버리 될 수 있게끔 한번 바꿔주는 것도 좋을 것 같은데. 네, 그렇습니다. 준환 형님 또 $2 후원 아유 감사드립니다. 역시 키움의 선발 10개 구단 중 최고다. 4명의 선발이 모두 아주 잘했다 하시는 어제 후라도 선수가 와 진짜 긴 이닝 딱 던지면서 삼성 타선을 묶는 모습이 어제 경기는 뭐 이따 저희 두 번째 주에도 말씀드리겠지만 오승환 선수 선발 등판이라고 해서 많이 기대하셨고 물론 오승환 선수도 정말 잘해줬는데 후라도 선수의 이 호투 진짜 뭐 빛났습니다 어제 경기는. 어제도 내가 삼성 어제 찍었을 텐데. 네. 근데 참 어제 경기는 다 역으로 가네. 그러니까 반대로 요즘에 또 감이 좀 안 좋으신 것 같긴 합니다. 언젠 좋았냐? 뭐 그건 그렇지만요. 하체 무리가 많이 가서 타격폼 수정했다네요. 이런 얘기 해주셨어요. 지금 김영님께서 타격폼 바꿨대요. 안준섬 선수 얘기를 하셨는데 이게 좀 이제 좀 영향을 하체 주는 것 같기도 무리가 하고. 가서 타격폼을 바꿨다고? 난 무슨 말인지 모르겠네요. 하체에 왜 얼마나 무리가 간다고? 아니 여태까지 바꾼다는 평소에도 계속 잘 치던 타격폼이 갑자기 또 문제가 가나? 요게 좀 궁금한데요. 예. 그 뭐라 그래야 돼? 뭐 한 3할에 한 11개 홈런 12개 이렇게 치던 선수가 20홈런 친다고 뭔가 뭐 벌크업부터 해가지고 뭐 좀 더 변화를 했다라고 한 선수 중에 성공한 선수 단 한 명도 못 봤어. 나 야구하면서 단 한 명도 못 봤어. 타격폼 수정은 이거는 진짜 굉장히 그 조심스럽게 접근해야 돼요. 함부로 하는 게 아니라니까. 어떠한 그 타격폼, 투구폼 뭐 이런 것들은 이거는 오히려 지금 딱 봐봐. 뭐 부상 때문에 뭐 하체가 뭐 그렇다고는 하는데 부상 방지를 위해서. 저 부상보다는 마음의 부상이 더 클 거예요. 그렇게 지금 되면 너무 부진하기 때문에. 그럼요. 이런 얘기 또 그게 더 들을 수 있을 것 힘들어. 같아요. 네. 근데 치디 스탄베에서는 키움 픽했는데 브런치에서는 삼성 픽했다고. 그때 다른 게 전날하고 날짜가 다르잖아. 날짜가 다르잖아요. 전날 걸 까먹으신 거예요? 여기는 오늘 이거 하잖아. 네. 전날 느낌은 거기였어. 맞네. 그날 밤에는. 근데 오늘은 또 이 느낌이야. 방송 자체가 달라. 인물만 똑같은 그래 인물이긴 지금 하지. 그리고 이 인물이랑 그 스탄베 나가실 때 그 안경 쓰고 딱 이렇게 이 갖추고 나가시는 안치홍 위원님이랑은 또 다른 분이십니다. 달라. 네, 그렇게 또 받아들여 주시면 거긴 가짜야. 그래, 그리고 거기는 가짜라고 본인이 얘기하고 다니신다고 이런 얘기 하셨죠. 그래, 저 아까 이 질문 되게 재밌는 질문이라고 생각을 했어요. 최애님께서 CHOI님께서 아시안게임 예비선수 193명이죠. 193명 명단 나왔는데 치용 위원님이 꼭 뽑아야 한다고 생각하는 선수 3명만 알려달라고. 지금 이건 진짜 장난하는 거. 난 진짜 용철아 이게 이해돼. 190몇 명씩 예비 명단 뽑으면 뭐 하자는 거야? 이거 그냥 뭐 자격만 있는 선수들이다. 뭐 이렇게 알려주. 어쨌든 이름도 다 모르겠다. 되잖아. 지금 저기에는 3명. 3명. 제일 필요한 거 오지환. 오지환? 응. 와일드카드? 응. 와일드카드 말고. 어쨌든 오지환. 네. 제일 필요한 선수야. 네, 오지환. 그리고 양이지. 포수. 응. 그리고 이정우. 센터 라인들. 젊은 선수도 좀 얘기를 해줘요. 와일드카드 말고 제외. 다른 선수? 꼭 필요한 선수? 필요한 선수 누구 있냐? 나는 그냥 마운드가 다라고 봐요. 마운드가 다다. 마운드에 누구 있냐? 제일 좋은 애들. 문동주?
문동준 뭐 말할 것도 양의지는 그리고 저기도 없대. 예비 명단에서 없대잖아요. 몰라. 어이없어. 하나에게 몰래 달래는 거예요 지금. 몰래 달래는 거야. 김서현 투구폼. 김서현 투구폼 몰래 뭐 얘기하는지 알겠다. 김서현 선수 투구폼이 이게 던질 때마다 달라지더라고요. 이 데뷔전 팔각도가? 아니 팔각도뿐만 아니라 이 데뷔전 할 때는 이렇게 글러브를 탁 치고 이렇게 하는 동작이 있었는데 어제 보니까 이렇게 그냥 하다가 이렇게 던지더라고요. 이렇게 김서현 선수 인터뷰에도 있어요. 이게 자기 던질 때마다 달라질 때가 있다. 뭐 이게 타이밍 뺐는데도 뭐 도움이 되고 이런 얘기를 했었던 것 같은데 이게 그럼에도 불구하고 제구가 안 들리고 이러니까 또 신기하긴 하더라고요. 그게 투구폼이 내가 볼 때는 뭐 본인이 뭐 바꿔서 던진다고 하는 것도 물론 있겠지만 약간 그 습관 같은 것들이 분명히 노출이 됐기 때문에 변화를 주는 걸 수도 있어요. 근데 매번 달라지던데요? 그게 옛날 얘기로 막 돌아가면은 별게 다 있어. 이게 공을 이렇게 보잖아. 네. 글러브 딱 있는. 글러브 있네. 딱 좋네. 있잖아. 예를 들어서 이렇게 사인을 본단 말이에요. 네, 그러면 네. 이렇게 딱 봤을 때 입만 가려져 있지. 네. 코끝에 딱 걸리지. 네. 이게 직구야. 그리고 굿에 있는 선수 있어. 그리고 맞아. 약간 내려가 이게. 왜냐면 내려가서 이걸 벌려. 공을 끼려고. 그럼 입이 살짝 보여. 변화구야. 이러면 이제 변화구. 이런 경우도 있고 또 많아. 이렇게 올리는데 글러브 끝에 언더셔츠가 요 손 여기가 네. 손 살이 보이면은 직구야. 맞아. 진짜 있더라고요. 이렇게 진짜로. 올리면서. 네. 근데 왜냐면 이게 왜 그러냐면은 직구는 조금 이렇게 보이게끔 던지는데 변화구는 깊게 들어가니까 안 보여. 그쵸. 이게 뭐 이런 습관도 아니 있고. 진짜로 말씀하신 것처럼 이 손에 변화구 잡을 때 그립이 달라지면은 이게 힘줄이 달라지잖아요. 맞아요. 이제 그거 보고 진짜 아는 케이스들도 있다고 하고 그리고 메이저리그에서도 얼마 전에 나온 건데 페스티벌 던질 때는 이 셋 포지션에서 이 글러버가 여기에 있는데 변화구 던질 때는 이렇게 좀 내려가 있어가지고 그거를 더거웃에서 트라우트 선수가 발견을 한 거예요. 그래서 저거 바꿔야 된다. 이래가지고 또 바꿔줬었던 사례도 또 기억이 납니다. 이게 진짜 투구폼이라는 게 참 신기하네. 옛날 진짜 웃긴 거는 옛날 오준이 권호준 코치. 권호준 코치는 직구 체인지업만 던지는데 직구를 던질 때는 그냥 이러고 있다가 이렇게 올라가. 근데 변화구 체인지업 던질 때는 이렇게 하고 던져요. 이게 농담 같지. 그런데도 이게 잘 던졌네. 신기하네. 그런 경우도 있고 그런 경우. 그리고 아까 이거 소매 이거는 장원삼 투수였어. 장원삼 선수였구나. 그러니까 원삼이가 그 이후로 한국 시리즈면 춥잖아. 거의 겨울이니까 반팔 입고 던지거든. 야, 언더셔츠 노출되니까 반팔만 입는 거야. 시즌부터 끝까지 계속. 그런 케이스도 있구나. 그래서 저 추운데 반팔로 입고 던지는 이유가 거기에도 있는 거예요. 투수들이. 그러네. 무슨 의미가 있겠냐면 노경현 선수 노란 바나나 글러브 끼는 이유가 쿠사가 가장 안 드러나는 글러브 색이어서도 그렇다고 하더라고요. 요런 케이스들도 또 있다. 굉장히 또 신기합니다. 네, 그냥 그런 습관을 타자는 타석에서도 찾아내려고 하지만 벤치에서도 찾아내고 뭐 여러 가지 분석팀이 또 그걸 또 찾아내고 그러니까 이제 그거를 이제 김서현 투수 같은 경우는 약간 역이용할 수 있는 거지. 그쵸. 본인이 의도적으로 그렇게 던진대요. 그렇죠. 그러니까 참 이 젊은 선수인데도 불구하고 그런 변화라든지 이런 거에 또 빨리 적응한다. 이런 뭐 젊으니까 좋다. 뭐 이런 생각이 좀 들기도 했습니다. 자, 그러면은 저희가 이제 두 번째 주제로 한번 또 넘어가 보도록 하겠습니다. 자, 끝판왕대장 오승환 완벽한 선발 데뷔전 또 이런 얘기를 또 해드릴 수 있을 것 같은데 오승환이 어제 데뷔 19년 만에 처음으로 이제 선발 등판을 했습니다. 단국대 3학년 시절이던 2003년 4월 30일 성균관대전 이후로 20년 만이자 프로 데뷔 후 980경기 만에 처음으로 이제 선발 등판을 가져갔는데 사실 시작은 좀 좋지 못했죠. 이 김혜성 선수에게 몸쪽 붙인 공이 넘어가면서 투런 홈런을 허용을 하면서 잠시 흔들렸습니다. 러셀에게 또 2루타 허용하고 3타자 연속 장타를 허용하는 모습까지 있었습니다만 2회부터는 이제 투구 패턴을 바꿨죠. 변화구 대신 이제 페스트볼 146km까지 나온 페스트볼 던지면서 패턴 변화했습니다. 안정 찾기 시작을 했고요. 이제 어제 경기에서는 저는 이제 눈에 띄었던 게 이제 커브볼도 굉장히 또 잘 들어간다. 오늘 좀 잘 채진다. 이런 생각이 좀 들었어요. 3이닝 연속 3자 범퇴를 또 보여줬습니다. 어제 경기 일단 오승환 선수 이 성적 좀 말씀을 드려야 되겠죠. 5이닝 동안 5피안타 3진 6개 잡으면서 3실점 4사구 없었고요. 이러다 보니까 이 삼성팬 여러분들께서는 어차피 뭐 4, 5 선발 누가 올라가나 5이닝 3실점도 못하는 선수들 수두룩 빽빽하다. 그냥 오승환 선수 쓰면서 이 팬 여러분들을 또 이 좀 보기라도 좀 하자. 자주 오승환 보기라도 하자. 이런 얘기를 하시는 분들도 계셨는데 야, 선발 등판 저는
잘 안 될 거라고 생각을 했는데 역시 오승환은 오승환이다 이런 생각했습니다. 승패가 중요했던 경기는 아니죠. 오승환 선수 개인적으로도 삼성도 바라는 게 그거는 아니었지. 살아나길 바라는 거니까. 네. 오승환 선수가 참 이런 거 보면 참 대단한 것 같아요. 물론 본인이 가지고 있는 뭐 대단한 기록들 네. 이거는 뭐 말할 것도 없는 선수고 지금 나이에도 끝까지 포기하지 않고서 뭔가를 더 찾아내려고 본인이 뭔가 좀 더 살아나기 위해서 네. 막 이렇게 뭐 발버둥 친다고 해야 될까요? 표현을? 그게 정말 나는 대단한 것 같아. 그냥 선수구나. 오승환이라는 이름 앞에 대투수라든지 뭐 레전드라든지 뭐 이런 것들 수식어가 많이 붙어 있는 선수임에도 불구하고 참 이런 걸 이렇게 스스로 찾아낸다는 나라면은 그 누구도 쉽지 않을 것 같아. 아, 그렇죠. 그냥 이렇게 좋은 업적 쌓여놓은 거를 그냥 멋지게 마무리하는 게 뭐 그런 생각을 가질 법도 한데 저는 진짜 박수 보내요. 아 그렇습니다. 진짜 뭐 이 오승환 선수 이 초반 이후에는 정말 괜찮게 운영했다고 생각을 합니다. 지나가던 삼패님 또 말씀을 해주셨고 멈추지 않고 계속 도전하고 노력하는 모습 멋져요. 달려라 한이님께서도 또 얘기를 해주셨습니다. 확실히 노련하긴 하더라고요. 방법을 찾아가는 모습이 또 인상적이었다고 뉴욕맘님께서 또 말씀을 해주셨는데 이제 오승환 정도 되면은 사실 이제 2군 이제 엔트리가 말소가 됐잖아요. 네, 그러면 진짜. 이제 1군하고 동행을 하면서 그냥 뭐 연습 시간에 연습하고 뭐 이렇게 관리를 받는 게 대부분이죠. 그 정도 레벨의 선수라면은. 근데 경산 2군으로 내려간대요. 좀 가서 약간 훈련하게 휴식도 좀 취하고 이제 뭐 밸런스 어제 경기 사실 예정된 69 훌쩍 넘겨서 73개의 공을 던지지 않았습니까? 그중에 이제 스트라이크가 52개였으니까 굉장히 또 공격적인 피칭하면서 진짜 정현욱 이 투수 코치가 그 얘기했잖아요. 나도 현역 시절 때 선발로 좀 많이 던져보니까 밸런스 찾는데도 또 도움이 되고 이제 투구 감각 잡는데도 도움이 된다. 저희가 어저께 좀 약간 안 좋게 말씀드린 부분도 있었는데 어제 경기 보니까 확실히 오승환 선수가 좀 뭔가 감을 찾은 느낌이 들기는 한 것 같아요. 근데 그 쉰다는 게 야구장을 안 나가고 집에서 그냥 이렇게 그건 아니지. 절대 아닙니다. 네네네. 그 혹시 오해 없으시기를 피칭을 쉰다는 거지. 네네. 예, 회복 훈련을 하고 같이 동행하면서 그쵸. 공 많이 던졌으니까. 그건 좀 알아주셨으면 좋겠고요. 그렇습니다. 어제 이제 오승환 선수 보시면서 뭐 당연히 이제 2군에서 좀 쉬면서 다시 이제 불펜으로의 복귀를 준비한다라고 얘기했기 때문에 또 한 번에 이제 선발 등판은 보기 어려울 것 같아 보입니다. 일단으로는요. 근데 이제 좀 경기 보시면서 달라졌다라고 이제 느끼신 부분이 있나요? 아니요. 크게 그냥 뭐 이제 좀 요령이 더 생겼다. 이제는 본인의 직구 구위로 상대 타자를 압도하지는 못한다는 걸 이제 알고 있기 때문에 맞아요, 네. 어떤 그 타이밍을 뺏으려고 하는 그런 모습들, 그게 굉장히 어째 좀 다양한 구종들을 좀 던지면서 그렇게 찾아가려고 하는 게 굉장히 좀 눈에 많이 들어왔어요. 아, 그러게요. 네. 이 오승환 선수는 어제 또 롱맨의 가능성을 봤다는 것도 중요하다고 봅니다. 이진숙님 말씀하셨고 오승환 메이저리그 준비하면 다 봤었는데 언제적 오승환인데 정말 대단하네요. 한국, 일본, 미국 다시 한국 와서도 이렇게 또 살아나는 모습을 또 보여주고 있다. 이런 얘기 또 엔지리님께서 얘기를 해주셨습니다. 삼성사랑님은 또 이제 삼성 팬이시잖아요. 저희 방송도 많이 찾아주시니까 또 진짜 쓴소리 해주셨는데 누구에게 쓴소리냐? 삼성의 젊은 투수들에게 또 이렇게 쓴소리를 해주셨습니다. 최충현, 양창섭, 허윤동 니들 오승환보다 나이도 한참 어린데 구속도 느려 제구도 안 돼 보고 좀 배워라. 오승환 투구 보면 어린 투수들 느껴지는 거 없나? 니들은 홈런 맞을까봐 겁나서 요리조리 피해 다니고 되지도 않는 코너웍 신경 쓰고 그럴 시간에 투구 연습이나 밸런스 잡는데 신경 써라. 이런 얘기 해주셨는데 어제 경기 보면서 확실히 좀 젊은 투수들도 느끼는 게 있을 것 같아요. 아주 그냥 팩트를 정확하게 진짜 정확하게 말씀을 해주셨어요. 네. 진짜 그러니까 제가 항상 얘기한 거 진짜 볼래 새가슴 이거 항상 얘기하고 있는데 정말 젊은 선수들 어린 선수들 그런 선수들이 너무나도 많습니다. 그렇죠. 너무나도 많습니다. 진짜 그게 정말 경기가 참 그 힘들게 가는 지름길인 것 같아요. 어떻게 보면은 그게 그런 거 보면 참 그 안타까운데 진짜 팬의 이것도 너무나도 그 팀을 너무나도 사랑하고 관심이 많고 하니까 진짜 애정어린 쓴소리인 거예요. 그쵸. 이건 진짜로 팬들은. 찐팬이시기 때문에 하실 수 있는 그런 말이라는 생각이 좀 들고 지금 얘기 들어보니까 봄날님도 이런 얘기 해주셨어요. 근 20년 프로 생활 동안의 루틴이 다 깨지는데 저 정도 던지는 거 진짜 후덜덜하다. 이게 불펜 투수가 준비하는 거랑 선발 투수가 준비하는 거랑 물론 이번에는 미리 선발 통보를 받고 준비한 부분도 있었겠지만 이게 계속 선발로 뛰었던 선수랑 계속 이제 불펜으로 뛰었던 선수랑 준비하는 게 확실히 좀 다르잖아요. 그럼요. 선발 투수가 사실은
제일 편하지 뭐. 던지고 투수들은 나서 그래서 다 선발하고 싶어하는 거예요. 그래서 4일 동안 5일 동안 휴식이 보장되고 준비할 수 있는 시간들이 많잖아. 중간 투수들 마무리 언제 어느 상황에 등판할지. 아니 8대0 경기가 경기 후반에 8대8 되고 막 이러면 뭐 진짜 어떻게 해. 갑자기 나가야 되는 건데 그죠? 그런 경우들도 많이 생기고 막 이러거든. 근데 그래서 선발 투수들을 다 선호를 하는 거고. 그렇죠. 뭐 선발 투수로서의 전환 때문에 지금 뭐 보직 변경 때문에 오승환 선수 선발 들어간 거는 아니니까. 근데 글쎄 그걸로 인해서 어떤 쓰임새, 그러니까 마무리가 안 된다라고 구단에서 판단이 되면은 어떤 다른 보직을 부여받을 수도 있겠죠. 네. 그러니까 너무 마무리하면 오승환이라는 그 이미지가 원체 강했던 선수기는 보니까. 하지만 상황에 맞게 유연하게 오승환 선수도 아마 준비돼 있을 겁니다. 맞습니다. 오승환 선수 이제 2군에서 또 잘 쉬고 또 다시 이제 1군 복귀를 해서 이제 불펜에서 또 다시 올라올 예정이라고 하는데 뭐 마무리가 일단은 아니더라도 또 이제 조금 이제 위기 상황 덜 위기 상황인 때 올라와서 또 점점 좋은 모습 보이면 다시 또 이제 마무리로 갈 수 있는 거니까. 당연하죠. 네. 부상팬 여러분들께서는 어제 경기로 인해서 또 너무 걱정하시지 않아도 되겠다. 오승환을 조금 더 볼 수 있겠다라는 점을 또 얻어가신 그런 경기가 아닐까 싶습니다. 네. 자, 그럼 저희가 또 이제 이 댓글 또 소화하면서 오늘 방송 좀 마무리를 지어보도록 하겠습니다. 이 김민우 선수 어제 잘했는데 얘기 좀 해주세요. 이런 얘기 있습니다. 김민우 선수 직구 구속이 올랐던데 이런 얘기 해주셨는데 어저께 제가 봤을 때 6이닝 동안 몇 실점이었지? 어제 잘했더라고요. 제가 보니까 한번 볼까요? 보자. 6이닝 동안 1실점. 그래. 어제 4사구는 조금 있긴 했습니다만, 네. 피안타 1개네. 피안타 1개. 어제 잘했어요. 4사구가 조금 많기는 했네. 그쵸. 4사구만 없으면 진짜 모든 투수들 다 해당 사항입니다. 제가 진짜 장담합니다. 4사구 다들 줄이세요. 그러면 평균 자책점 실점률 확 떨어집니다. 그렇죠. 100% 무조건. 이건 내가 진짜 장담할 수 있어. 아, 그렇죠. 이건 너무나도 이제 기본적인 또 이제 얘기가 아닐까 이런 생각이 좀 김민우 들고요. 선수 약간 좀 우리끼리 그 야구인들끼리 어거지로 던진다는 약간 그런 투구폼. 너무 좀 투구폼이 힘이 들어가 있다. 힘들어 보이는 약간 투구폼이 한데 그게 타자한테는 굉장히 큰 또 장점이 될 수가 있어요. 그렇죠. 그게 타자 상대하는데 투구폼이 타이밍 잡기가 쉽지 않은 그런 투구폼이라서 어쨌든 김민우 선수는 더 잘해야 돼요. 앞으로는 10년 이상 진짜 하나 선발 마운드를 문동주 선수와 함께 지켜줘야 될 그런 토종 선발 투수로 성장을 해야 되니까. 네. 그리고 김민우 선수도 제가 너무 어렸을 때부터 봐봐. 95년생이니까 지금 29이거든요. 벌써 그렇게 됐어요? 그래. 김민우 선수 엄청 예전부터 봤잖아요. 이게 그래가지고 용마고 출신. 그래. 김민우 선수도 진짜 그동안 참 맞다. 고생 많이 했어요. 2015년이 데뷔 첫 시즌이니까 이게 벌써 몇 시즌이야? 하나, 둘, 셋, 넷, 다, 일곱, 여덟, 9번째 시즌이에요, 의원님. 뭘 성장을 해? 이제 보여줘야지. 나는 왜 이렇게 어리게 봤냐? 동안이에요. 그러니까 아니 근데 이제 경기 수가 보니까 뭐 이럴 때는 뭐 5경기, 4경기 이렇게 나간 경기들이 있어가지고 사이사이가 또 있으니까. 보니까 지금 좀 많이 던진 거는 1년, 2년, 3년, 4년 던졌네. 그리고 부상도 또 있었잖아요. 이 김민우 선수가 또 이제 투수에게 또 이제 치명적인 또 어깨 부상도 한번 당했었던 선수인데 돌아와서 또 이렇게 다시 또 잘 던져주는 아직도 되게 어려 한 25년 이렇게 보고 있었다. 그죠. 맞습니다. 자, 어쨌든 뭐 저희가 이렇게 또 오늘도 한 40분 넘게 여러 가지 또 이야기를 가지고 또 대화 나눠봤는데요. 저희 맞아. 오늘은 또 이 얘기를 안 했네. 죄송합니다. 오늘 지금 그래도 1000분 넘게 확실히 어제 이제 롯데가 져가지고 연승이 깨져가지고 한 롯데 팬 여러분 한 300분 안 들어오신 것 같아. 지금 맞아. 1100분께서 시청하시는데요. 좋아요가 지금 208개입니다. 사이사이 얘기를 했었어야 되는데 좋아요 한 번씩 또 눌러주시면서 눌러주시면 저에게 또 큰 도움이 되니까요. 좋아요도 또 많이 또 눌러주시면 또 좋을 것 같습니다. 어쨌든 뭐 저희가 오늘 내일은 저희 5월 5일 어린이날이잖아요. 이제 빨간 날이기도 하고 또 비도 오고 뭐 이런다니까 좀 야구가 열릴 가능성이 좀 적어 보이기는 합니다. 어쨌든 저희가 이제 빨간 날에는 또 이제 진행하지 않는다는 점 일단은 좀 안내를 해드리고요. 저희는 그러면 이제 다음 주 월요일이죠. 다음 주 월요일에 또 위원님도 또 이제 가족 있으시고 또 이제 자녀분들도 또 계시고 뭐 준비해 놓은 거 있으십니까? 없어요? 어린이날인데? 너무한데? 근데 어린이날하고 주말하고 쭉 껴가지고
5, 6, 7 중에 하루 뭐 저 백화점 가서 그래. 사줘야지, 선물 뭐. 사줘야지. 맞습니다. 이 저희 시청하시는 여러분들께서도 또 연휴 잘 보내시고요. 저희는 다음 주 월요일 날 다시 돌아오겠다는 말씀 전해드리면서 오늘은 이만 물러가 보도록 하겠습니다. 지금까지 시청해주신 분들 모두 감사합니다. 고맙습니다.